สไลด์สวัสดีครับผมเต๋อเบนจมวันวิดีโอทำไมมือถือพันย่อมแทนนี้คือยังมาจัดรายจมวันในแนวคณิตปีปฏิการมวยจำนวนใดในแนวคณิตกู้แต่ตามด้านนอกครองชนามปีปอนมาเผยบุญนี่ปะเชื่อใจคือดำชนามแต่มาดองคือดำชนามปีปอนเผยบุญคือมีเรื่องจะรายเหมือนแต่ในแนวคณิตกู้แต่ตามด้านได้เงินมาจัดรายจมวันในคณิตสรุปเตียงอ้อแต่มาดองอ้อยเด็กบันดังนอกครองวิดีโอมวยนี้ดำใบยังเตรียมครูนมาแล้วนี่ยังรอชนามปีปอนมาเผยใบให้หายจัดจบชนะปีปอนด์ไปใบจูชนะปีปอนด์ไปบุญนี่คือจะเรื่องใดเนี่ยคณิตกูแต่ดังหายโดยสมัยดอมมันนี่มันเป็นจีฟินแลนด์ชอร์ตใบเต้มันเป็นจีดัมโบมิ่นเอาเนี่ยคณิตวินิยกเต้ก็มันใต้แบบวิจีดัมนังก็โดยจีโปรมิ่นใดเนี่ยคณิตกูแต่ตามนั้นดัมใบเตรียมคลุ้นนักน้องชนะปีปอนด์แบบไปบุญนี่แต่มาดอมมันเจ้าดัมใบกุมารคัดไปยุ่งยังโจตัวมือในขนมกรองกลมเต๋าพยมดาวยมันสรบสังไข่เอาเนี่ยคณิตบันดังหายงี้ยุ่งไปยมหนึ่งโยปรบพุบหรือบ่วิ่งเอาเนี่ยคณิตบันดังហើយស្រួលអ្នកគ្នាតាមដានថ្ងៃក្រោយបន្តទៀតហើយរាល់ថ្ងៃខែមួយចំនួនបើសិនជាអ្នកគ្នាតាមដានឬក៏អត់ចាំទេអ្នកគ្នាអាច screenshot បើ screenshot រូបភាពនឹងទុកទៅសម្រាប់ដល់ថ្ងៃហ្នឹងឬក៏ចិត្តដល់ថ្ងៃហ្នឹងគឺអ្នកគ្នាអាចយកមកបើកមើលសារឡើងវិញបានអូខេអញ្ចឹងយើងទៅមើលក្នុងក្រុងកុំទៅខ្ញុំតែម្ដងបាទរឿងទី1គឺយើងជិះអត់ផុតទេគឺតាក់ទងទៅជាមួយនឹង ETF Bitcoin ETF ហ្នឹងហើយឬក៏យើងហៅថាexchange traded fund bitcoin exchange traded fund នេះគឺជាព័ត៌មានដែលយើងតាមដានតាំងពីឆ្នាំ2023កាលពីប្រមាណខែមុនរហូតមកដល់ឥឡូវនេះគឺនៅអត់ទាន់ចប់សពគ្រប់ឡើយទេហើយវានៅតែបន្តរហូតដល់ខែមករានេះទៀតឬក៏នៅខែបន្ទាប់ទៀតនៅក្នុងឆ្នាំ2024អូខេអញ្ចឹងខ្ញុំឲ្យអ្នកគ្នាមើលកន្លែងនេះបាទមើល cursor របស់ខ្ញុំមកកន្លែងនេះគេហៅថា final deadline អញ្ចឹងសម្រាប់ក្រុមហ៊ុននីមួយៗដែលគាត់បានស្នើសុំបាទតែគាត់បានស្នើសុំ bitcoin ETF ហ្នឹងអញ្ចឹងដល់ថ្ងៃនេះបាទដល់ final deadline នេះគឺSEC គាត់នឹងធ្វើការវិនិច្ឆ័យឬក៏ពញ្ញាពេលបន្តទៀតអានេះគឺយើងអត់ដឹងទេក៏ប៉ុន្តែ final deadline នៅក្នុងឆ្នាំ2024តែម្ដងគឺថ្ងៃទី10បាទថ្ងៃទី10ខែមករាឆ្នាំ2024បើសិនជានៅស្រុកខ្មែរយើងប្រហែលជាត្រូវនៅថ្ងៃទី11ណាថ្ងៃទី11ខែមករាឆ្នាំ2024បាទនេះគឺជារឿងដែលយើងត្រូវតាមដានបាទគឺថ្ងៃទី11ខែមករាឆ្នាំ2024ហើយបាទសម្រាប់ក្រុមហ៊ុន BlackRock ក៏គាត់បានស្នើសុំដូចគ្នាគាត់បានស្នើសុំ Bitcoin ETF ដូចគ្នាក៏ប៉ុន្តែ SEC គាត់ដាក់ deadline មកគាត់បាទដែលគាត់នឹងសម្រេចថាគួរតែអនុញ្ញាតឬក៏មិនអនុញ្ញាតទៅដល់ថ្ងៃទី15ខែអីគេបាទខែមីនាឆ្នាំ2024ហើយអានេះគឺជាការបច្ឆេទបន្ទាប់បន្ទាប់ទៀតអូខេអញ្ចឹងខ្ញុំឲ្យអ្នកគ្នាតាមដានការបច្ឆេទមួយតែម្ដងគឺថ្ងៃទី10ខែមករាឆ្នាំ2024ថ្ងៃនៅសហរដ្ឋអាមេរិកឬក៏នៅថ្ងៃស្រុកខ្មែរយើងគឺត្រូវនៅថ្ងៃទី11ខែមករាឆ្នាំ2024បាទអានេះគឺកត់សម្គាល់មួយទៅបាទគឺជាព្រឹត្តិការណ៍ទី1ហើយអូខេហើយក្រោយមកទៀតបាទគឺខ្ញុំឲ្យអ្នកគ្នាមកតាមដានព្រឹត្តិការណ៍មួយនេះគឺតាក់ទងទៅជាមួយនឹងសិតគាត់បានដាក់ deadline ដើម្បីឲ្យក្រុមហ៊ុនដែលគាត់បានស្នើសុំបើក Bitcoin ETF ហ្នឹងត្រូវតែបំពេញលិខិតបាទបំពេញលិខិតសារឡើងវិញហ្នឹងហើយអញ្ចឹងគាត់ឲ្យក្រុមហ៊ុនទាំងអស់ហ្នឹងគឺបំពេញលិខិតសារឡើងវិញដើម្បីដាក់បន្ទាប់ទៀតណានិយាយចំទៅគឺ SEC គាត់ស្នើសុំឯកសារបន្ថែមដែលឯកសារបន្ថែមដែលគាត់ក្រុមហ៊ុនទាំងនោះត្រូវតែ submit ទៅឲ្យ SEC នេះយើងហៅថា S1 បាទ S1 application ហ្នឹងហើយ S1 document អញ្ចឹងក្រុមហ៊ុនទាំងអស់ហ្នឹងត្រូវតែបំពេញ S1 document ហើយផ្ដល់ទៅឲ្យ SEC បន្ទាប់ទៀតដោយគាត់មាន deadline ណាហ្នឹងហើយ SEC គាត់ដាក់ deadline តែម្ដងបាទ deadline របស់គាត់គឺនៅថ្ងៃទី29ខែធ្នូក៏ប៉ុន្តែថ្ងៃនៅស្រុកខ្មែរយើងគឺត្រូវនៅថ្ងៃទី30ខែធ្នូបាទ30នៅស្អីខាងស្អីនេះអីបាទថ្ងៃទី30ខែធ្នូហ្នឹងហើយដែលក្រុមហ៊ុនទាំងអស់ទាំង line ណាបើសិនជាចង់បើកបាទនិយាយចំទៅ SEC គាត់មានដំណាក់កាលគាត់មានបែងចែកជាក្រុមក្រុមហ៊ុនដែលគាត់អនុញ្ញាតឲ្យបើក SEC Bitcoin ETF ហ្នឹងគាត់ចែកជាក្រុមអញ្ចឹងសម្រាប់ក្រុមទី1បាទសម្រាប់ក្រុមទី1និយាយចំទៅក្រុមទី1គឺជាក្រុមហ៊ុនដែលអាចមានឱកាសនឹងទទួលបានបើកបាទបើក Bitcoin ETF មុនគេបងអស់ហ្នឹងគឺចាំបាច់បាទដើម្បីចង់ចូលក្រុមទី1បានគឺក្រុមហ៊ុនទាំងអស់នឹងត្រូវតែចាំបាច់ submit ឯកសារផ្ដល់ឯកសារឲ្យបានគ្រប់ចំនួនមុនថ្ងៃទី29ខែធ្នូថ្ងៃនៅសហរដ្ឋអាមេរិកឬក៏នៅស្រុកខ្មែរយើងគឺថ្ងៃទី30ខែធ្នូនឹងអីបាទ30ខែធ្នូដែលក្រុមហ៊ុនទាំងអស់នឹងគឺត្រូវតែបំពេញលក្ខខណ្ឌហ្នឹងហើយលក្ខខណ្ឌ2បាទលក្ខខណ្ឌ2ធំៗដែល SEC គាត់តម្រូវឲ្យក្រុមហ៊ុនទាំងអស់នឹងធ្វើហ្នឹងគឺទី1បាទ creation type ការបង្កើត ETF ហ្នឹងគឺចាំបាច់ត្រូវតែក្រោមរូបភាពដែលហៅថា in cash ហ្នឹងហើយ in cash ដោយមិនអនុញ្ញាតឲ្យប្រើប្រាស់ in kind ដាច់ខាតបាទ in kind គឺមិន SEC គាត់នឹង reject តែម្ដងអញ្ចឹងក្រុមហ៊ុនរបស់ហ្នឹងគឺត្រូវតែ submit បាទបង្កើត Bitcoin ETF តាមលក្ខណៈ in cash in cash ហ្នឹងគឺបែបនេះបាទខ្ញុំឲ្យអ្នកគេបានដឹង in cash ហ្នឹងគឺក្រុមហ៊ុនបាទក្រុមហ៊ុនឧទាហរណ៍ថាបើក្រុមហ៊ុន Grayscale ឬក៏ក្រុមហ៊ុន App21 Share ហ្នឹងគាត់បើក Bitcoin ETF អញ្ចឹងអ្នកនរគ្នាវិនិយោគជាមួយនឹង
นี่ยคือวิธียกจมวยนังกลุ่มหุ้นแต่งอ่อนนั่นนะกดบาร์ ETF จังยมติดติง ETF ระบบกลุ่มหุ้นแต่งอ่อนนั้นจังมีในถ้าบาร์เซนจีนักลงอินเคชจังมีในถ้ากลุ่มหุ้นได้กดตัวตู้เอาเนี่ยคือตัววิธียก ETF นั้นจับบัตรเตาแต่เมียนกะบิตคอยแต่มาลองมาจับบัตรเตาเมียนกะบิตคอยเฮ้ยบาร์เซนจีเนี่ยคือบัญชีลวกเนี่ยคือลวก ETF พอเนี่ยคือหรือกับพิหุ้นไอจีกะคริปโตเคอเรนซีระหว่างเนี่ยคือจังกลุ่มหุ้นอ่ะกลุ่มหุ้นในกฎการ ETF บอลเนี่ยคือจำบัตรเตาแต่ลวกบิตคอยจำบัตรเตาแต่ลวกกะบิตคอยนั้นดับไปโยจีลุยเอาเนี่ยนะคือเป็นยังไงดับไปเอาเนี่ยคือเป็นก็มันได้แบบกลุ่มหุ้นมูจุนวนกฎเนอแต่จังแบบจังบางจีเล็กนะอินคายอินคายนั้นมีในทางกฎเหมือนบ้านลวกบิตคอยนั้นเพลียๆไหมคืออาจมีการปลาliquidity หรือก็ปลายวิธีซับซีมาลอยเหมือนบ้านลวกกับบิตคอยน์เต้ให้โยลอยเอาเนี่ยคือแต่กดอายโยต่อเอากรุงพรมซีนต่อมีทัวเฮรันกับทุกเอฟซีมซีจะดำยังไงกดรวยจังเอสอีซีกดอันอนุญาตโอเคบางบ้านตอนนั้นเนี่ยคือทัวอินเคชปีกติ้งเนี่ยคือมีบิตคอยน์กรุงพรมเนี่ยคือเตรียมบิตคอยน์เนี่ยไปได้มีกิบินยกจำนวนอีทีเอฟจังมาไปได้เกลือกอีทีเอฟนั่งเนี่ยกรุงพรมเนี่ยกรุงพรมเนี่ยเองคือจำใบเตาแต่ลวกลวกบิตคอยน์นั้นดำไปโยจะลุยเอาเนี่ยวินิยกวิ่งโอเคอันนี้คือจะเรื่องใดยังเตาแต่ตามด้านไฮกรุ๊ปหุ้นในกอดบานทเวลขณะอินเคชได้อาจมีเอากะเราจะหาเสร็จไปร้อยทำการตัวบาน SEC บิตคอยน์ ETF นั้นมีโดยจีกรุ๊ปหุ้นในอ้อนี่บ่ในเนี่ยคือไอเมอร์กลางเกเรชันไทป์มีปีดเคชมวยหนึ่งอินคายอินคายเอาเคชนี่มีในทางกอดอตอนฉบับนะสำหรับกรุ๊ปหุ้นเกรดสเกลก็กอดตอนฉบับที่กอดดังโยมุนาเต้กอมไตจำบัตรแบบเตาแต่อินเคชไฮแอป21เชียร์นี่กดบานมาประกาศจีแล้วกันอินเคชไฮ BlackRock ก็ประกาศจีอินเคชได้มูลที่แบบคือ AP agreement AP agreement นั่นคือจี Oxide participant เนี่ยได้กดโจร่วมอ่ะโจร่วมจำนวนหนึ่งกลุ่มหุ้นในกดตัวBitcoin ETF นั่นจำบัตรเตาแต่จำบัตรเตาแต่จีกลุ่มหุ้นในมินและคันหนึ่งสอบฉบับอ่ะมินเซ็ตโครงการโจร่วมดำใบบังการ ETF หนึ่งคือมันแมนเจตโยนาเกย์เมาพัดเนอบานได้แบบคืออัดบานเองคือเตาแต่มิน participant ในจีอันยาโทหรือก่อนเนี่ยได้กดมีนฉบับตรมตรนะ PSEC ดำใบบ้านมาดำใบบ้านออกกะ50%ที่ขนมกาอัพพรูฟยังไงจึงบาร์เซนจะโบกบ้านแต่งปีหนึ่งบาร์กรมพลมวยนั่งกดมีนแต่งอินเคชมองมีนแต่ง AP agreement พ้องจึงกดมีนออกกะขปูเหมือนเดิมขนมกาตัวบ้านBitcoin ETF บ่าขนมกาตัวบ้านกับบ Bitcoin ETF ให้นี่คือจะเรื่องสำคัญเหมือนเดิมขนมของคริปโตเคอเรนซีบาร์เซนจีบ่าบาร์เซนจี ETF นั่งบานบาร์เปิดแมนนุ่มมีในทางมีนกาวินิยกปีเนี่ยได้กดอัดทรอวินิยกชมนคริปโตเคอเรนซีกดไอหนึ่งโจมาวินิยกบ้านนั่งไงเฮ้ยตาวีอย่างหน้าบ่าสำหรับเนี่ยได้กดมีนกาบิตคอยเนี่ยคลาสก็กดเตรียมลุกได้บ่าจึงกดตกเลยเฮ้ยตอนทั้งไงประกาศบาร์เซนจีมีนกาโยลโปรม PSEC เพียมผู้กวาดอายหนึ่งลวกนะสำหรับในตะกอนมีบิตคอยน์ตามปีดมไรเนื้อเท่าเท่าหรือก็เนื้อดมไรเรียงทูทรายได้จังผู้กวาดอายหนึ่งลวกบาร์เซนจีโปรมีดมนังกะลังพริมถ้วยกะวิลังครั้งอ่ะจังผู้กวาดอายหนึ่งลวกของไลน์บ่าโอเคประกาศการมันก็คือเตะต้องเจอจมูกบิตคอยน์ฮาวิ่งจิตุเต้าประกาศบิตคอยน์ฮาวิ่งคือฮาวทับประกาศได้กัดรีวอร์ดเปียกระดานจังจิตุเต้าวิกาลังหรือจะเป็นบุญชนะมาดองบ่าบุญชนะคือวิกาเมียนลายมาดองแต่ตอนนั้นบิตคอยน์ฮาวิ่งนั้นหายจิตุเต้าอ่ะนับเป็นแต่เมียนกาบิตคอยน์ฮาวิ่งแต่เมียนจีดมนั่งรอกู้ซ้อมได้เมียนแต่เคยกับบิตคอยน์ลังทลายจิตได้บ่าจังบิตคอยน์ฮาวิ่งนั้นไงเหมือนตัวเตี้ยบ่าคือในชนะปีปอนไปบุญมาดองคายเมษานะคือดำชนะได้แบบไงตีมาไปบุญคายเมษาวิคือจีปฏิกาบิตคอยน์ฮาวิ่งเหมือนตัวเตี้ยท้ายสำหรับบิตคอยได้รีวอร์ดบ่ะได้รีวอร์ดหนึ่งตะวันกัดเปียกกระดาษสับท้ายนี่คือมีประมวยจิตแบบไพ่ปรามบิตคอยน์ขนมมวยบล็อกจังหนุ่มเปย์ระเบียบธุรกิจบิตคอยน์ฮาวิ่งเพลี้ยมจังรีวอร์ดคือกัดมันทอยกับคือเราแต่ใบจดมารอยแบบไพ่ปรามบิตคอยน์เต้ขนมมวยบล็อกยังไงหายเนี่ยอันนี้คือจะเข้าดาวน์ในขนมควายมีคิดแคบเนี่ยในไอ้หมือบ้านมาไงตีไงมาราชบัตรเต้กอมใต้หนุ่มอดอมคายมือซ้ายชนะปีปอนมาไพ่บุญเรื่องมวยเตี้ยบ่ะคือเตะตองเตอจมวยหนึ่งใบนั้นสำหรับในกอดวินิยกจมวยหนึ่งกะบีนบี้หรือก่อนในกอดวินิยกในขนมใบนั้นนั่นคือคู่แต่ตามด่านเรื่องมวยนี้บ่ะคือในไงตีมาไพ่ใบแบบมาไพ่ใบคายของเพื่อชนะปีปอนมาไพ่บุญในวิลเลียมองประมวลปรักบ่ะประมวลปรักปาซิฟิกจังซีเซ็ตกอดหนึ่งบ่ะกอดหนึ่งตะบานตะลากาสารอมฤกษ์กัดใดเวียบเป็นจบยังไงตราบานตลาการสารรมได้กัดกระไดเวียมันจบนี่คือเชื่อเรื่องอะไรยังกลัวแต่ตามนานพองไร่บ่าบาร์เซนจีกระไดนั่นคือจบสับกรุบหล่อนะจบสับกรุบหล่อใบใบนั้นตราบานซองลุยบ่าซองลุยกรุบกรอนบุญปอนเรียนเวลานั่งเฮ้ย
ตลาการลิงกับกระไดมันตอบเทียบแบบก็ได้โอเคกระไดนั่นคือตระบาลมันจบนี่อาจจะได้เชื่อเรื่องมวยแล้วเอาคู่ซ้อมได้นะแล้วเอาคู่ซ้อมได้สำหรับใบนั้นไปประกวดอัดเปียกปอนในทีเดมีแนวกอดกรุบตามฉบับบางอย่างแบบกอดตลอดเมาบ่มเป็นตามฉบับกอดให้กอดมีนเซตแบบมีนเซตโครงการเบิกดมนาคาเนื้อสารอมริกหรือก็เนื้อกระเอาสารอมริกบานทอมาได้ให้แบบนี่คือเชื่อเรื่องได้ยังกลัวแต่ตามตามพองได้แบบไทยตีมาเผยใบขายกลุ่มเพะรงจำเบอร์ต่อคันนี้ก็มันได้บาสันจีบาสันจีแต่ละกากัดก็ได้ท่าโอเคซีเซ็ตกดมีนปัญหาแบบนี้บันต่อติดนะกดเนมีนจบเปียปวนเรื่องนี้เปียปวนเรื่องนี้หรือก่อ SEC สหรัฐอเมริกากดพัดดังมันไทม์นะกดพัดดังมันไทม์ที่ท่าใบแนนกดบานลุ่มตรวจสัมบัติในเชียร์ security ในเชียร์ตรวจสัมบัติมูลทุนมันบานสมฉบับตรมตรวจจุดดำอันนี้คืออาจจบเปียปวนบันต่อติดได้นะอันนี้คือเชื่อเรื่องได้ยังเติร์ดตามด่านขายตีมาเผยใบขายกลุ่มเพะโอเคจังยังใหญ่เรื่องมันตอบเตี้ยแบบยงเคยกอดนี่สังขัยบานรอกูซ้อมเตะตองเตอร์จมวยหนึ่งอีเทียมจังกอดเดทาบาสันจีนาทั้งไงนาเตรมีติมวยจมวยเตรมีติปีชนำปีปอนด์ภัยบุญขางมุกเนี่ยบาสันจีอีเทียมนะบาสันจีอีเทียมมีการเป็นยมคลังนะมีการเป็นยมคลังถวยกับอีเทียมหลังไทยหรือกับไอ้นั้นจังเนี่ยเครียดเตาแต่กลัวแต่มาตามด่านมากลัวมาตามด่านเรื่องecosystem infrastructure ก็โดยจีกลุ่มรวมเซมๆในขนมบล็อกเชนอีเธอริมมีโดยจีอันนี้จีเลเยอร์2ว่ะเลเยอร์2คือมีโดยจีกะ OP ว่ะกะ optimism ហើយโดยสมดังมานี่มันเป็นจีกาណែនាំឲ្យអ្នកគ្នាទៅវិនិយោគជាមួយនឹងគម្រោងកាទាំងអស់ហ្នឹងទេក៏តែជារឿងដែលអ្នកគ្នាអាចតាមដានបានណាដូចជាកៈ arbitrum ว่ะกับ menta metis ว่ะ kento ជាដើមហើយតាក់ទងទៅជាមួយនឹងtoken ว่ะ token សម្រាប់ layer 2អញ្ចឹងពួកអស់នេះគឺជាសិតសិនជាប្លុកblockchain layer 2របស់ Ethereum ដែលពួកគាត់មិនទាន់មានមិនទាន់មានកាក់បាទអត់ទាន់មានកាក់ផ្ទាល់ខ្លួនទេមានដូចជា Starknet បាទ Eclipse ZK Sync Menta Scroll Linear Blaze Blaze នេះគឺជាគម្រោងដែលខ្ញុំបានធ្លាប់បានសរសេរជា block នៅក្នុងដេ crypto ម្ដងហើយបាទតើតើនឹង Blaze នេះដែលគាត់ឲ្យវិនិយោគឬអីហ្នឹងតើអានេះគឺខ្ញុំមិនសូវជាអត់សូវជាមិនដែរថ្ងៃហើយ Base Blaze នេះរបស់ Coinbase ក៏មិនតែគឺនៅអត់ទាន់ច្បាស់ថាតើមានកាក់ crypto ឬក៏អត់សម្រាប់blockchain based របស់ Coinbase ហ្នឹងហើយក៏តែ Starknet នេះប្រហែលជាអាចមានហើយបាទ Starknet ប្រហែលជាអាចមាន Eclipse ZK Sync នេះប្រកបជាប្រហែលជាមានដែរ Menta ជាមួយនឹង Scroll Linear នេះប្រកបជាមានដូចគ្នាណានេះគឺជា blockchain នៅក្នុង layer 2ក៏ប៉ុន្តែមិនទាន់មានកាក់ក៏ប៉ុន្តែមិនទាន់មានកាក់ខ្លួនឯងទេជាយើងអាចមកមើលបានអូខេហើយសម្រាប់ derivative អានេះគឺ derivative បែប decentralized exchange អញ្ចឹងសម្រាប់អ្នកដែលគ្នាលេង future លេងអីហ្នឹងអញ្ចឹងអ្នកគ្នាលេងនៅក្នុង Binance អីហ្នឹងយើងហៅថា Centralized Chain អ្នកគ្នាលេង Future បែប Centralized Chain ដែលគ្រប់គ្រងដោយ Binance ក៏ប៉ុន្តែអ្នកគ្នាអាចមកណាក៏ប៉ុន្តែអ្នកគ្នាអាចមកលេងបែប Decentralized ផងដែរគឺនៅក្នុង DeFi ឬក៏ DM ហ្នឹងដែលមាន project ដូចជា SNX DYDX បាទ GMX RBN Pandora VRTX RBX ជាដើមណាហើយ upcoming token មានដូចជា Hyperliquid ជាមួយនឹង IntentX ហើយសម្រាប់ liquid staking សម្រាប់អ្នកដែលគាត់យកកាក់ Ethereum របស់គាត់ទៅ stake ដើម្បីបាន APR APY មកវិញក្នុងការចូលរួម proof of stake របស់ Ethereum គឺមានដូចជាគម្រោង Lido Finance បាទ RPL បាទ Butterfly ជាមួយនឹង SD ជាដើមបាទអង្គនេះគឺជាប្រភេទកាក់ផ្សេងៗទាក់ទងនឹងកាក់ប្រភេទ Oracle បាទជាព័ត៌មាន stable coin lending ជាមួយនឹង gambling បាទអ្នកអាចមកមើលបានហើយខ្ញុំអត់មកសង្ខេបទាំងអស់ទេហើយកាទាំងអស់នេះក៏ខ្ញុំមិនមានអីវិនិយោគដែរបាទក៏តែសម្រាប់អ្នកគាត់វិនិយោគហើយបាទសម្រាប់អ្នកគ្នាវិនិយោគហើយអ្នកគ្នាគួរតែមកតាមដានផងដែរបាទបើសិនជា Ethereum មានការឡើងថ្លៃអីគឺអ្នកគ្នាអាចមើលបានហើយគម្រោងកាទាំងនេះវាអាចនឹងថាបើសិនជាអ្នកគ្នាបានកម្រៃឬក៏បានដើមមកវិញហើយចំណេញអីហើយអ្នកគ្នាអាចមកមើលបានណារងចាំរងចាំដល់ឆ្នាំក្រោយក៏បានដែរបាទមួយទៀតគឺនៅឆ្នាំក្រោយនេះគឺរឿងដែលអ្នកគ្នាគួរតែតាមដានគឺតាក់ទងទៅជាមួយ tokenization ហ្នឹងហើយវាពីរ tokenizationហើយមានមានគម្រោង blockchain ជាច្រើនដែលគាត់ជា infrastructure របស់ក្រុមហ៊ុនឲ្យក្រុមហ៊ុនផ្សេងៗដើម្បី tokenize asset អញ្ចឹង tokenize asset នេះគឺមានន័យថាម៉េចបាទ tokenize asset នេះមានន័យថាទ្រព្យសម្បត្តិដែលមានលោក physical ដូចជាមាសដូចជាអីផ្សេងៗផ្ទះឬអីហ្នឹងបាទយើងហៅថា physical ជាទ្រព្យសម្បត្តិដែលយើងអាចចាប់ប្រើប្រាស់បានក៏មិនតែណានៅថ្ងៃអនាគតណានៅថ្ងៃអនាគតដោយសារតែរបស់ទាំងអស់ហ្នឹងវាមានភាពពិបាកក្នុងការគេបាទមានភាពពិបាកក្នុងការលក់ដូរឬក៏មានការបំលាស់ទីអញ្ចឹងគឺគេធ្វើ tokenize បាទ tokenization អញ្ចឹង tokenization មានន័យថាគឺជា process ក្នុងការបង្កើតបាទ digital ក្នុងរូបភាព digital ដើម្បីតំណាងឲ្យទ្រព្យសម្បត្តិមួយហ្នឹងបាទដើម្បីតំណាងឲ្យទ្រព្យសម្បត្តិមួយហ្នឹងក៏ប៉ុន្តែបាទគឺប្រើប្រាស់ blockchain ណាប្រើប្រាស់ blockchain អញ
จึง blockchain นี่โดยเฉพาะนั้นก็คือจะไปจัดการจีมวยได้มีน้ำลาพิบได้เนี่ยคือไอ้ทริคมือโปรมีนการเปลี่ยนแต่จการบอกตรสมบัติมือหนังบ้านมาจึงเนี่ยคือไอ้มาประกาศแบบตรสมบัติบันทึกได้โจลขนม blockchain หายขนม blockchain นั่นคือตรสมบัติอันนั้นไอ้ลวดโดนะไอ้ลวดโดบ้านโดยขณีเต้าจีมวยตรสมบัติได้มีในปัจจุบันได้จีฟิสิกอลนั่นก็มันใต้แบบเรื่องตีมวยได้ยังจำไปกระดังคือเรื่องนี้คือเหมือนเช่นแต่ประกาศโอนที่เราทางยมมีนเตี้ยมวยอย่างต่างยมประกาศNFT เตี้ยหรือก็ประกาศAssetนกนองบล็อกเชนให้ยมลุ่ยแต่Assetนึงให้อัดบันตรสมบัติเปิดประกาศได้เหมือนจังเทปแบบตรสมบัติเปิดประกาศขึ้นนู่นเรียซ่าสำหรับเนี่ยแต่กอดกันทุกเข็นเนี่ยการทุกเข็นมือนั้นกอดอายโยทุกเข็นมือนั้นมาโยเตะบานนะกอดอายโยทุกเข็นมือนั้นมาโยเตะบานอันนี้คือจีเรื่องแต่ยังตรดังเหมือนเช่นแต่เบาเก๋นะเบาเก๋ทางโอเคยมมีนมีบันเนี่ยยมมีนเตี้ยบันเนี่ยยมประกาศทุกเข็นจีเอ็นเอฟทีให้โยลุ่ยลุ่ยเต๋อให้จงกร้อยแบบจงกร้อยกิโยอาทุกเข็นเนี่ยกิบันเต็งยังไงโยมาโยมีหุ่นกอดจังบานมีหุ่นดีกว่าโดโยเตี้ยหุ่นให้อัดมีอะไรกี่อันนี้คือจีเรื่องข้อแบบเหมือนทุกเข็นเนี่ยเสด็จนี่คือจีสแกมจีกาเบานะทุกเข็นเนี่ยเสด็จคือเหมือนจังเทปแบบคือกอดมีนAsset ภาควัตจี NFT หรือก็จีทุกเข็นให้กอดไอ้ redeem นะยังไงแต่ redeem กอดไอโยเวียมอยพเตียหรือก็โยมีโยตรสมบัติมาเป็นบ้านบ่นี่คือจีเรื่องใดยังเราแต่ดังของได้หายสำหรับทุกคะแนนเสร็จนี่คือวิมีนบล็อกเชนจีจราแบบบล็อกเชนเลเยอร์วันกับบ้านเลเยอร์ทูกับบ้านนะก็กลุ่มปวงใจตระบันกลุ่มคนมือจุ่มรวมนะโยมอกปราปราของได้บ่หายยมหนึ่งมีการอัปเดตเหมือนตัวเตี้ยบัสเซนจีมีนกลุ่มคนหน้ากอดจับประเดิมไอ้เก๋บ่กอดจับประเดิมมีเยอะยมปีทุกคะแนนเสร็จหายกับปราปราบล็อกเชนมวยนะคือยมแตงแต่เจนจุดโปรมีนนักลงเพจเดคริปโตจีนเนี่ยคือไอ้มาตามด้านบ้านท่าเต้กลุ่มรวมบล็อกเชนมวยนะได้เติร์กบานเจริญเรื่องทัวร์ทุกคะแนนเซชันนะโอเคเรื่องมือที่แบบคือเตะต้องเตะจุ่มเหมือน CBDC อันนี้ก็จะเรื่องอะไรยังกูได้ตามด้านผ่องได้บ่แล้วนี่คือปีพบโลกคือจับประเดิมโดแบบปีฟิสิกอลปีลอยกระดาษลอยได้ยังใจเราทั้งไงเติร์กจีดิจิทัลหน่อยจึงสำหรับเนี่ยคือปราปราสัตว์ทั้งไงเนี่ยคือก็ปราปราลงการสแกนมาสแกนใจลอยสแกนไอจีได้มาจึงสำหรับ CBDC วิคือจีตรสมบัติดิจิทัลดมนางเอาประเทศมวยนั้นแต่อายโยต่อปราปราในคลองปิดพบโลกบ้านโอเคแบบลอยขมายแบบขมายจึงเนี่ยคือไอปราปราขมาย CBDC แบบในสรุปมายังก่อกลุ่มปวงแต่มีการอภิวัตผ่องได้หาย CBDC นี่คือตราบานปราปราดอยเซ็นทรัลไลแบงก์มาธนาคารกันดาระบบปฏิทินมวยในมวยเดี๋ยวในสรุปมายังยังมีธนาคารกันดาระบบการบัญชีเยอะจังธนาคารกันดากวาดชิ้นเนี่ยบังการแบบบังการ CBDC นั่งมันเป็นเจตแต่บุคคลนะเจตแต่ประกาศเต็มเป็นยังไงคือกวาดประกาศ CBDC นั่งแต่ไปดักปราปราตุลุมตุลีในคลองปฏิทินหายในขณะกดกวาดอาโยเตอแต่ไปโยลอยขมายังตัวดูตัวลอยเซ็นเซ็นบ้านเราคงมีพบโลกแต่มร้องคือ CBDC ปราปราบล็อกเชนปราปราบล็อกเชนนี่คือจีเรื่องมวยได้รอเหมือนเดิมสำหรับเนี่ยในความปราปราลุยฉลองประเทศฉลองอีกจุดหนึ่งให้สุดท้าย CBDC วิเคราะห์ปีธนาคารและยังปราปราแอปธนาคารอย่างนั้นครับเจ้าท้ายนี่คือยังมาเมื่อแต่มร้องมา The main goal of CBDC is to provide business and consumer with privacy ยังกดดอลบัตรเนี่ยปราปราก็โดยจีเนี่ยจุ่มนุ่ยมาคือโดยเฉพาะจุ่มนุ่ยเซ็งๆนึงดอลเนอร์พิบไพรเวซีแบบบุคคลพิบแบบ transfer ability แต่ก่อนไอ้โดบ้านแบบกะลุยแบบก่อนนั่นคือไอ้โดบ้านงี้สู้แบบ convenient งี้สู้ให้มันที่คือติดดอลแบบ accessibility โดยเฉพาะในขนมการในนี้คือสำหรับรายก่อนบ้านใหญ่ท่า in the U.S. and many other country many individuals don't have access to financial serviceไฮปรามิร้อยคืออเมริกาเขาเนี่ยจำในท่าบาเซนจะมี CBDC หรือ CBDC กดพอดอลจูนกรุบบุกโกลแต่มาดองเนอร์สารอเมริกาบาเซนบาเซนจะ CBDC เนอร์สโลคมาเอก็ไปจีจูนกรุบรุกแบบคือกดมีนาคาขนงกาตัวบ้านเสวากรรม CBDC นั้นกรองรูปเพียบดีทอร์ได้กดไอมีนาคาดอกโดบ้านก็โดยจี cross border แบบ reduce cross border transition cost เวียไทม์เตียงนะไทม์เตียงนกเป็ดยังเวียตะกร้าบัตเตเวียนั่นคือออฟีทอกบ่ะออฟีทอกติดพองได้จมวยหนึ่ง CBC ระบบธนาคารกันดาลพยองบ่ะนี่คือจะเรื่องมวยล้อสำหรับปิจิชนบ่ะก่อนใต้มันเซอร์ล้อได้สำหรับธนาคารไปรู้ธนาคารก่อนจำบ้านบ่ะจำอันฟีปีกาเนี่ยคือเวกะหรือก็เวลอยบ่ะจำอันฟีปีกาเวลอยก่อนเนี่ยคือไอ้ตัวกราบตีไอ้หนึ่งก่อนใต้เราเป็นดัมเบิ้ล CBDC เพื่อมา cross border transaction คือออกทอกเหมือนเดิมจึงประกอบจีปิจิชนเงี่ยมาปราบปรามบ่ะลุยดีทอลระบบธนาคารกันดาและบอกปุ่มดอยสกมาเยิ้งหรือก็ประเทศเซมเซนกอดมินเซตของการบอกปุ่ม CBDC หนึ่งแบบนี่คือจุดเรื่องมวยละอ่องได้ให้กลุ่มโรงกะมากลุ่มโรงบล็อกเชนเซมเซนกอด
พราะตัวนิติสำคัญมาตัวนิติสำคัญของการปรับเซ็กซ์บีดีซีนั่งก่อนยมสลบบ้านใจผมเลยขี่เรื่อยๆพองได้เจ้าเนี่ยคือไอ้ตามด้านมาตามด้านเพจเดอะคริปโตนั่งได้ยมนั่งมาประกาศค่ะโอเคประเทศมือเนี่ยกดมีซีบีดีซีให้กดปราบปราบล็อกเชนมือหน้าปราบปราบล็อกเชนมือหน้าคือยังไอ้มาตามด้านบ้านให้มาตามด้านโปรเมนเตะตรงเตอร์จุ่มนั่งซีบีดีซีนั่งดำไปดังหาตาบล็อกเชนมือหน้าหนึ่งบ่ะหนึ่งตราบ้านโยเต่าปลาปลาโอเควิดีโอนี้คืออันมีจริงได้มาดอลที่เหมือนชาวว่ายืนสังคมทานอาจุกในวิดีโอหล่อๆกร่อยๆเตี๋ยบ่ะบ๊ายบาย